สบายดีกันตอนเที่ยงเด้อพี่น้อง มื้อนี้สิเอาของมาให้เบิ่ง ไปร้านจีนเมื่อวานนี้ ไปร้านจีนหรือว่าไปร้านเอเชียเมื่อวานนี้ สิเอาของมาให้เบิ่ง ไปเมื่อวานนี้ก็หมดนี่ละ ตอนซื้อตอนแรกหั้น 140.59 ยูโร แล้วมาบวกบักหุ่ง บวกบักหุ่งหรือว่ามะละกอนี่เห็นบ่ บวกอีก 53.35 ตกเป็น 145.94 อันนี้เป็นเงินยูโรเด้อพี่น้อง หลังจากนั้นมาคูณให้ 35 บาท ตกอยู่ประมาณนี้ละ 5,107 บาทจุด 9 สตางค์ ของที่ได้มาว่ามันคุ้มค่าบ่ มันได้ส่ำนี้ ของนี่ก็พี่น้องบ่ได้หลายเด้ อันนี้ซื้อขนมมาให้ลูกชายกับลูกสาว เพราะว่ามันคือสิแซ่บคือของไทยบ่ว่าซั่นนี่ เพราะว่าของไทย กินของไทยแล้วมันแซ่บ ขนมกุ้งหั้นนะพี่น้อง แต่บ่ฮู้ว่ามันสิแซ่บบ่ ขนมสองถุง อันนี้วุ้นเส้นเด้อนี่เด้อ วุ้นเส้นนี่ก็ซื้อมาสองถุง แล้วอันนี้ก็เป็นเส้นเล็กพี่น้อง เส้นเล็กได้มาห้าถุง บ่แม่นห้าถุงเลย หกถุงเส้นเล็กนี่นะ เพราะว่าข้อยมักกินพี่น้อง แซ่บแซ่บ เส้นเล็กนี่ก็ เฮ็ดผัดทงผัดไทย ต้มก็แซ่บ ได้แต่เส้นนี่เลย แต่ว่าอันนี้ข้อยเปิดกินแล้วเส้นนี่นะ อันนี้ก็เป็นข้าวปุ้น ข้าวปุ้นแห้งเด้อนี่เด้อ ก็แพงอยู่เด้ 300 กว่าบาทต่อ 2 กิโล ซื้อมาสองถุง แต่ว่าอันนี้ก็ข้าวปุ้นแห้งคือกันนั่นล่ะ ข้าวปุ้นแห้งเด้อพี่น้อง ถุงนี้ 2 กิโลครึ่ง ซื้อมาสองถุง 5 กิโลนี่นะ อันนี้ก็แนวละ 2 กิโลพี่น้อง ซื้อมาเกือบ 10 กิโล มักกินเส้นหลายว่าซั่นซะ ก็เลยซื้อมาหลาย ไวๆ นี่ซื้อมาแต่สี่ถุง ไวๆ นี่ก็ได้ แต่ว่าอัน ซื้อมาไว้กินพี่น้อง ซื้อมาไว้แบบว่ายามเฮาอยากกินก็ให้มันมีหั้นนะ เดี๋ยวก็สิบ่ได้ไปเฮ็ดการ เดี๋ยวก็ได้ไปเฮ็ดการเฮ็ดงาน มันสิบ่ได้ไปแล่นไปซื้อ ตอนนี้ว่างก็ไปซื้อมาไว้ อันนี้ก็เป็นไวๆ ซื้อแบบว่าอัน เฮายามอยากเฮ็ดผงเฮ็ดผัดหั้นน่ะเนาะ เฮาก็ซื้อ เฮาเฮ็ดเอาแบบนี้ไปเฮ็ดว่าซั่นซะ แต่ว่าก็สั่งอันของมาจากร้านไทยอีกเด้ ร้านไทยก็สั่งมาเด้พี่น้อง ของที่ซื้อมานี่ก็ประมาณนี้ อันนี้ก็เป็นคนอร์เด้อ คนอร์ไก่ของจีน แล้วก็เป็นเส้น เป็นเส้นประมาณเส้นขาวๆ แบบนี้ละ คล้ายๆ กับอันเส้นอันเขาเจ้าเส้นกิน เส้นอูด้ง อูด้งหั้นนะพี่น้อง ถ้าเวลาเราต้มออกมามันจะเป็นเส้นขาวแบบนี้ อันนี้อันได้ถั่วงอกมาสดๆ ลูกสาวอยากกินอันข้าวปุ้นน้ำป่นพี่น้อง